বেমারে মরি যাইরা। কিতা করা যায়? ও ভাইসাব। ভাই। ভাই, আরে, ও ভাই। ভাই। আমার হউর বেমার, হউরর বাড়ি যাইতাম আছলাম, তুই, আপনে গেলে কিতা অইবো? হউর আমার না তোমার? হউর আমার। ও, এরে, কিতা কইতাম আমি, ইতা তো বুঝি না আমি। কিতা কইতে তো দোয়াই ভাই খাইতরা নি, ওটা জিগাইতায়, বালা বালি আছইন নি, হলি বালা আছইন নি, অখান জিগাইতায় না নি? জি। আর তাই তো কইতায় না নি, বুলে আমার হুলি কিতা করে। আচ্ছা, পয়লা গিয়া কিতা জিগাইতাম ভাই? পয়লা জিগাইতায় বেমার কিতা? আচ্ছা। ওষুধ ওষুধ খাইতরা নি? জি। কোন ডাক্তার দেখাইছো? আচ্ছা, আচ্ছা। আমার হলি বালা নি? আচ্ছা, ওখান ও, ওখান গিয়া জিগাইতায়। তাইন বাদে কইবা যে, "ও বাবা, আমার ফুড়িগু বালা আছে নি? আচ্ছা। নাতিনর সাগুন বালা আছে নি?" আচ্ছা। ও তো, তার কিতা জিগাইতা? তে ভাই, আর কিছু না, ও যাইতাম গিয়া। ওই, ওই, তাই গিয়া জিগাই। মিঠাই নিয়ে আনছো নি? জি, লিমু, বাজার থেকে ও, লইমু। আচ্ছা, আচ্ছা, তে যাও, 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 আচ্ছা, যাও, যাই। যাও, যাও, আমি গরুরে খের দিই। আচ্ছা। তা কি জাত মানুষ রে বা, হ্যাঁ? ও তা একটা মানুষ অইল নি? তারে বুঝি হকলতা হিকাইয়া দিতাম আমি। ভাত তো খাইতো পারে। হে? ভাত খাওয়া জানে, আর ওটা বুঝি হিকাইয়া দিতাম, দেশ কিলা চলের না চলের। অত আড়ুয়া মানুষ রে ভাই। ইতা কিতা কইতাম, আমি যা বিপদো পড়ছি আমি, ই ভাইগুরে লইয়া, ইতা কইবার কুন্তা নাই। আর আমার আর দুখ হাতটাই কইতাম। বুঝছো নি? এখন আর তো যাই গিয়া আর কিতা করতাম, গরুরে খের দে, গরু উপাস। আইজ 3 দিন থাকি গরুয়ে ঘাস খাইতরা না। এই এক ভাইর যন্ত্রণায় রে বা আমার। কুনু সময় খের আমার আত থাকি টানিয়া নিয়া ফুকরি চালাই দে। No, no. বুঝছো নি? কুনু সময় আমার আত থাকি খের টানি দিতাম গরুরে, হে আমার আত থাকি টানিয়া নিয়া ফালাই দে ফুকরি। No, no, no. কও চাই কিতা করতাম আমি এরে লইয়া? তোমার ভাই তো সরল সুজা। সরল সুজা অইলে বিয়াও তো দিলা, গরুটাও দুগু পাইলো। এবলা হউরুয়ারে ওষুধ দিত, হউরর বাড়ি যাইতো, এটাও হিলা বুঝে না। এখন কও চাই কিতা করতাম বা? সপ্তাহ না, বিয়ার ওখান দিতাম ওখান কও। না, আর বিয়া দিয়া কিতা করতায়? ও বিয়া ওখান দিয়াও এটা ও তো বেটির মাঝে সকল থাকাতে বেটি হয়তো না পছন্দ করতে পারে, কিবা বেজুই থাকতে পারে, আরো বালা বেটি আনিয়া দে। No, no, no. কিতা কও? হউর বেমার অনেক দিন হর, দেখা যাইতাম পারিয়ার না। আচ্ছা, ভাইয়ে কিতা কইছলা? ও, ভাইয়ে কইছলা, পয়লা জিগাইতাম, বালা আছইন নি, ওষুধ উষুধ বালা খাইরা নি, ডাক্তর কারে দেখাইছইন, ওটা কইতাম। আচ্ছা, আমি ফাউরিলাই। যাক, ইনশাল্লাহ। No, no. তোমার কিতা অইছে রে বা? বাক্কা কয়দিন থাকি তোমারে দেখিয়ার না, আইছি তোমারে দেখাতে আর কি না, কিতা অইছে রে বা? আরে বাবা, উপরআলা এমনেও ঘুমাইবা রে বা। আল্লাহ ঘুমাইবা তোমারে রে বাবা, আল্লাহ হায়াত দিবা। হায়াত দিবা, হকলতা ই বেটা বড় মায়ার মানুষ আমার, কতদিন থাকি আমি দেখিয়ার না। আমি কতদিন থাকি দেখিয়ার না। আমি বহুত দিন থাকি দেখিয়ার না করি দেখাত আইছি। আইয়া দেখি তো বেটার শরীর বড় অসুস্থ। বুঝছো নি তুমি? তুমি চিন্তা করিও না, কমবো এমনেও। কমবো। আমার এক দামান বাবা এখনো আইছে না, খবর পাইছে কি না কইতাম পারি না। বড় স্বার্থকর দামান দেবো, ইলা খবর পাইলে উড়ি বিড়ি আইতো আসলো দামান। হউর যখন অত শরীর খারাপ, উড়িয়া আইতো আসলো দামান। আমারই সাইড নেই। দামানিকু বড় স্বার্থপর মানুষ মনে করবো। তারে খবর তো রে বা আইছে এখন। ও তোমার, আব্বা, কিতা অইছে আপনার? বাবা, আইছো নি বাবা? ইয়ো, শরীর ওলা খারাপ নি আপনার? আমার দেহ খারাপ বাবা, তুমি ইয়া আল্লাহ। অতদিনে আইছো রে বাবা আমি। আচ্ছা বাবা, শরীর খান আপনার বালা আছে নি? ইতা তাই বাবা, আমি মরা বলে, আমার অবস্থা নাই, মরা বলে বাবা। ও, ওখান আমি চাইছি। ও, ওখান আমি চাইছি। এ দামান দেবা, তুমি আইতে আসলা দেখাত। তুমি আইরা মরার ঘাটো দিও করিয়া। ও, তুমি ওখানে আইয়া কইরা গিলা, মরার ঘাটো পানি দিরা আরো জ্বালা দিতরা। না, না, আমি তো চাই আর ওখানটা দাম। জ্বালা দিতরা আরো। আচ্ছা। আচ্ছা। No, no. আব্বা, তে ওষুধ খাইরা নি আপনি? ও বাবা, খাই, খাই। হ্যাঁ? খাই রে বাবা, খাই। গাছর গুটা খাইয়ার। বেশ বালা ওষুধ, বেশ বালা ওষুধ আব্বা। বালা ঔষধ কইরা, গাছর গুটা ওগু বালা ঔষধ নি তুমি? না, না, আমার আব্বার বালা ওষুধ খাইরা। গাছর গুটা গাটা খাইয়াও তো বালা ঔষধ নি। পারলে বালা ঔষধ আনো গিয়া রে তোমার ঔষধ। আমার চাচা মরি রে এমনে বেমারে। আচ্ছা, ও আব্বা। তো আর কিতা ডাক্তর কারে দেখাইছলা? ও, জোরে দেখাইছে। মিয়াই পুরা কইতে পারতো না আমার। বাবা, তুই জানতে দেখাইছিস। ডাক্তার কারে দেখাইছিলাম? ও রিঙ্কুরে দেখাইছিলাম। ও, তে তো ডাক্তার বালা, বেশ নামি দামি ডাক্তার, পরিচিত ডাক্তার, মানষে কইছইন। খুব পরিচিত ডাক্তার। দূর মিয়া। আমি তো আড়িত আসলাম না, আমার হরু ভাই ওকে লইয়া গেলে, বাদে ডাক্তারগুর কথা কইয়া হুনিয়া আইজ এখন তো রোগ আরো বাড়ি গেছে, ওটা গুটা কাটা ঔষধ দিছে। তুমি এরকম ব্যবহার করো কিবা আমার লাগি? গুটা কাটা ঔষধ দিছে। আব্বা, তাইন আমার লাগি ইতা কিতা ব্যবহার করইন? No, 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 no. তাইন ইতা আমার লাগি কিতা ব্যবহার করইন? তুমিও তো রে বাবা, ব্যবহার তো ভালা করো আমার ভাতিজার লগে। তুমি বলি আমার ঘর থেকে কুন্তা মাতিয়ার না, তুমি যে আনছিল আমি খদ্দার। এত সুন্দর মাতো না তার লগে রে বাবা। আমি মাততাম পারিয়ার না। আচ্ছা, এখন কিতা, কিচ্ছু কিতা করে আপনার জানো? দুগু মারিল, মারিয়া তো তুমি বাবা আমার বাড়িতে কি যাবে? বাবা, আমার মারতাম নি? ও ভাই। ও ভাই, ইতা কিতা অবস্থা? আমার বেমারি অবস্থায় তুমি মারো কিতা লাগি? হ্যাঁ? আমার বেমারি অবস্থায়। বেমার কমবো। বেমার কমবো। আমার দায়। ও ভাই। বেমার কমবো। মারো, মুঝে মারো। মারিয়া রোদ করে দিতরা। কোন দেশর ইতা বিচার? বেমার কমবো, কমবো রে বা, কমবো। ওরে, ওরে, হাত তুলা। ভাই, ইতা ঠিক না আসলে। হ্যাঁ? ইতা তো মাতিয়া না, না, আব্বা। আব্বা, আরো দুইটা দিতাম নি? না, আর খান মারতা। আরো দুইটা দেই। ইতা কিতা লাগি? আরো ভাই, মারো নি, ও। হ্যাঁ? আরো দুইটা দিলে কি কয় আব্বা? বেয়াদবি কেন আইছো? আমার দাম দে, ওরে মারিয়া রাখছে। না, না, আপনার শরীরে আরাম পাইবা এখন। আরো দুইটা দেই। তার বেটারে করিয়া যাইতো কি? যাওগি, যাওগি, তুমি যাওগি, তুমি যাওগি। করিয়া যাইতো কি? আমি কিতা করলাম বা? যাওগি, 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 তান চুল আমি কড্ডা তুমি। আমি তোমার হুড়ি আমার আলী আস্তার আছে, তা কয় আমার আব্বারে একবার তা দেখিয়া আওগি না, দেখিয়া আওগি না। আমি কড্ডা। আমি তো দেখাত আইছি। তোমার হুড়িরে গিয়া আমি কইমু। বাবা, তুই কইমু, দেখাত গেছলাম, ওরা বেইজ্জত করিয়া দিছে আমার। যাও, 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 ও, তুমি হালাই বেইজ্জত করছো আর আমার হউরও বেইজ্জত করছো। আচ্ছা, যাও, আমি যাইমু কি তো? আমি তোমার জন্য রাত আইছি না। আমি তো আইছি বালা করবার লাগি। বালা করে রাখ না, তুমি তোমার যাও। হ্যাঁ? যাও। যাও, যাও, যাও। যাও। আমার আর আইতাম না রে। বাবা, কোনোদিন আল্লাহ হারা মারুক না আমারে। আর তুমি আইও না। যাও, তুমি আইও না। ও, কইছে তো হারা মারুক না। ব্যবহার করতে হবে। আমি তারে ঢং করি কইলাম, এ আমারে মারি দিল। তুমি তো মানুষগুলোকে বিয়াও দিছো না, করছি বলে এইগুলোকে বিয়া দিতায় না। পয়লা আমরাও পছন্দ হইছে না, এইগুর ব্যবহার, আচার ব্যবহার, খোঁজ খবর লইয়া দেখছি, এইগুর আচার ব্যবহার ভালা না। এর বাদেও তুমি পাগল হইছো, ওগুলোকে বিয়া শাদি দিতায়। তো এইখান হইতো না নি তোমার? তোমার তো হইতো। দামান একটু সুন্দর, একটু তো তুমি দেখছো। সুন্দর দেখলে কি তাহলে এখন খাসলতর পরিবেশ কিতা সুন্দর পাইছো? এখন যদি এখন কিতা পরিবেশ পাইছো? এখন সুন্দর পরিবেশ পাইছো নি? ও, আমি মরি যাই, আমার মারি লাভ। আমার ফুড়ি গুতা যদি খাইয়া মরি যায় তো হইছে। কথার কথা কইলায়, আর কি জাত কিল কিল ফালানি ফালাইলো, ওগু দামদর জাত নি? আমার ইলা কইতো আলো, গাড়ি লও আর হউরে লইয়া যাই ডাক্তারো। কত সুন্দর জো করি ব্যবহার করতে পারলো। ও বাবা, ও মানুষর লগে বিয়া তো এর কিতান তো, ও মানুষ। ও বাবা, কিছু ধনও দেখিল ইসলাম। দেখি আমি বিপদ হইছি বাবা, আমার তো ও ধনে বাদ দে রে গো। আমার তো ঘর চাল নাই। ও ধনে বাদ দেন নি এখন। আমি তার ফাঁকার ঘর দেখিয়া। ও বাবা, উঠি রে। ফাঁকার ঘর দেখিয়া উঠি ইসলাম বাবা। উঠি রো। ফুড়ি বিয়া দিছিলাম, ফুড়িয়া খাইয়া তা মরো। তোমার নসিবে দেখা না করছি বারবার, তুমি ই দাম দলকে ফুড়ি বিয়ারতা না। তুমি পাগল হইয়া দিছো। তখন আমরা তো দুই নাই, আমরা কিতা করমু তোমারে? আমরা কিতা করমু? যা, আমরা তো যা করা তোমারে করিয়ার, ডাক্তারও নিয়ার, আনিয়ার, ঔষধ খাবাইয়ার, নিও করিয়া, কথা করিয়ার। তোমার আনছুলা দামানে গুলোকে দিলা, আইয়া দে, তা মনে হয় ব্যবহার করিয়া দার, মারিয়া ধরিয়া দার গিয়া। কোনো মানুষের কথা মানুষ এত করে নি, কথা ব্যবহার। কোনো মানুষের সম্পদ দেখে ফুড়ি বিয়া দেখো। ও সম্পদ দেখো। ও সম্পদ দেখে দেবো, আমার ও কথা নেই। ও কথা হইল আমার হইল রে বাবা। ও সম্পদ অনান খাও।